สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้กะจะมาห่อของขวัญให้ลูกสาวพี่น้อง มื้อนี้กะมียาสระผม มีครีมนวด แล้วกะมีเงินประมาณ 90 ยูโร มื้อนี้กะเป็นหยังจึงแบบว่าเอาเงินให้ลูกสาว 90 ยูโร ความหมายของมันนี่กะคือมีแบบว่าก้าวหน้าก้าวไกล ก้าวหน้าในหน้าที่การงาน ก้าวหน้าในหน้าที่ อันแบบว่าก้าวหน้าในการเรียนว่าซั่นซะพี่น้องเนาะ กะความหมายมันก็ค่อนข้างจะหลากหลายว่าซั่นซะ แล้วแต่มุมมอง แล้วแต่ว่าความคิดผู้ใดจะคิดว่าเป็นแบบใด มื้อนี้พากย์เสียงก็ค่อนข้างจะแบบอื้อๆ จักหน่อยเด้อพี่น้อง เพราะว่าเป็นหวัด เมื่อคืนนี้ไข้เมิดคืน อันนี้ก็จะเป็นแบบว่าซองที่แบบว่าซองเงินที่ข้อยห่อแล้วเรียบร้อยแล้วพี่น้อง ก็รู้สึกว่าค่อนข้างใช้เวลาน้อย แล้วก็ค่อนข้างจะงามเด้ แต่ว่าข้อยนี่เป็นคนที่แบบว่าบ่ค่อนข้างที่แบบว่า จะเฮ็ดสิ่งของที่แบบว่า ค่อนข้างแบบมาจุกมาจิก หรือว่าเป็นของที่แบบว่างามๆ อะนะพี่น้อง เพราะว่าหยัง ข้อยเป็นคนที่แบบว่าค่อนข้างจะบ่ค่อยละเอียด แล้วก็เป็นคนค่อนข้างแบบบ่ค่อยอดทนว่าซั่นซะ แต่มามื้อนี้พี่น้อง ห่อของขวัญนี่ก็ 20 กว่าปี 20 กว่าปีที่ว่าบ่ได้ห่อ แล้วก็บ่อยากห่อ ทุกปีหั้นนะ ค่อนข้างจะซื้อตามร้าน ซื้อหั้นซื้อนี่ แล้วก็ทางร้านเขาเจ้าห่อให้เนาะ แต่ว่ามาปีนี้ ของลูกสาวนี่มันค่อนข้างจะแปลก แล้วก็ค่อนข้างจะแหวกแนวของแตกต่างของจากอันลูกชายกับของผัวว่าซั่นซะเนาะ ลูกชายหั้นย่าห่อให้เด้ พ่อแม่เป็นคนซื้อ แต่ว่าย่าห่อให้ แต่ของผัวหั้นข้อยซื้อให้หั้นนะเนาะ อันซื้อตามร้าน แล้วก็ร้านเขาเจ้าห่อให้ แต่ว่าของลูกสาวนี่มันต้องซื้อมาแล้วก็มาห่อ ผัวก็เลยบอกว่าเจ้าก็ห่อให้ลูกสาวซะ คิดยาก คิดยากพี่น้อง เพราะว่าหยัง เพราะว่าตัวเองนี่เป็นคนแบบว่าบ่ค่อนข้างที่แบบว่าจะละเอียด แล้วก็เป็นคนแบบบ่ค่อนข้างจะเรื่องพิถีพิถันนี่บ่เอาเลยพี่น้อง เพราะว่าเป็นคนที่แบบว่าฝีมือบ่ดีว่าซั่นซะเนาะ แต่มามื้อนี้ก็ได้ไปเฮ็ดแล้วก็มาห่อว่าซั่นซะ แต่ว่ามันก็ผลลัพธ์ของมันก็ออกมาค่อนข้างจะดีได้พี่น้อง หลาย 20 กว่าปีที่ว่าบ่ได้ห่อ แต่ก็ห่อออกมาก็ค่อนข้างจะงามเนาะ ลูกสาวก็ยองได้ ลูกสาวผัวก็บอกว่า เออ เจ้าเฮ็ดออกมาได้งามหลาย ทั้งที่ว่าก็บ่ได้ห่อมา 20 กว่าปีพี่น้อง หรือว่าเป็นนำกล่องมันแบบว่าโอเคติบ่ ห่อนี่ก็รู้สึกว่าแป๊บเดียว แล้วก็ค่อนข้างจะงามเนาะพี่น้อง บ่มีแบบว่ารอยที่แบบว่าเห็นว่า เออ มันบ่งามหั้นนะ ห่อไปแล้วก็ยิ้มไปพี่น้อง อันนี้แหละเพิ่นว่าเนาะ ในสิ่งอันใดที่แบบว่าเฮ็ดแล้วมีความสุข สิ่งใดที่เฮ็ดแล้วแบบว่าเฮาเฮ็ดด้วยใจหั้นน่ะเนาะ แล้วสิ่งเหล่านั้นมันก็จะออกมาแบบว่าออกมาจากใจว่าซั่นซะเนาะ มันก็จะออก ผลลัพธ์มันก็จะออกมาดีแด่หน่อยหนึ่งพี่น้อง เบิ่งแหม เฮ็ดไปยิ้มไปแล้วก็ภูมิใจไปว่า เออ ลูกสาวก็คือจิมัก เพราะว่าก็บ่ได้แบบว่าเฮ็ดให้ว่าซั่นซะเนาะ แต่ละปีก็ได้ มาปีนี้แม่ก็มาลงมือห่อเอง แต่ว่าห่อนี่ก็ค่อนข้างจะง่ายเด้ แล้วตัดนี่ก็คือว่าพอดีพอดีพี่น้อง แล้วก็งาม เห็นบ่ ค่อนข้างจะงามเด้ ห่อไปแล้วก็ดีใจไปพี่น้อง เพราะว่าหยัง เพราะว่ามันงาม ตั้งแต่เกิดมาพี่น้องเอ้ย เกิดมา ตั้งแต่เกิดมานี่ห่อของขวัญบ่เคยห่องามปานนี้ ตั้งแต่จำความได้ว่าซั่นซะ จำความได้ประมาณ 20 กว่าปี ข้อยเคยห่ออยู่เทื่อนึง ห่อแล้วก็เตะถิ่ม ห่อแล้วก็เตะถิ่ม จีกถิ่ม เพราะว่าหยัง มันบ่งามหั้นนะ แต่ว่ามามื้อนี้เนาะ ก็ประมาณว่าเฮ็ดออกมาแล้วก็ค่อนข้างงามพี่น้อง ถูกใจ แล้วก็ลูกสาวก็บอกว่าเจ้าห่องามขนาดว่าซั่น เห็นบ่ หน้าตาก็จะเป็นประมาณนี้พี่น้อง